1712 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 22 ވަނަ ދުވަހަކީ ދިވެހިރާއްޖެއަށް ނާމާން ދުވަހަކަށް ވި. އެއީ ބޭރުން އައި ދުޝްމިނުންގެ ބަޔަކު މާލެއާ ދިމާކޮށް ހަނގުރާމަ ފެށި ދުވަހަކަށް ވީތީ. މި ހަނގުރާމަ ކުރެވުނީ އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން ދެވަނައިގެ ރަސްކަމުން އަށްވަނަ އަހަރުގަ. އެދުވަހުގެ ވާހަކަ ސިފަކޮށްދެއްވަމުން ޙަސަން ތާޖުއްދީން ލިޔުއްވަނީ، އެމީހުންގެ ބަޑިތަކުން މާލެއަށް ހަމަލާ ދެމުން ގެންދިޔައޭ. އެމީހުން ޖަހާ ބަޑީގެ އުންޑަތައް މާލެއަށް އޮހޭއިރު ހީވަނީ ވާރޭ ވެހޭހެންނޭ. ރަސްގެފާނުގެ ލަޝްކަރުން މަދު ބަޔަކު ނޫނީ އެހެން މީހުން ބަލިވެއްޖެ. އަދި އެ ލަޝްކަރުން ހަތް މީހުން ޝަހީދުވެސް ވެއްޖެ. އެހެން ނަމަވެސް، އަލުން ދިވެހި ލަޝްކަރު ރުކުރުވާލާ އެ ހަނގުރާމައިން ވަރަށް ފުރިހަމަ ނަޞްރެއް ދިވެހީން ހޯދި.